맛있다. 한 잔만 더 마실까? 세상에! 이게 다 뭐야? 너희들로 마실래? 와와! 유리컵도 있는데 종이컵을! 그것도 이렇게 많이 쓰면 어떡해? 어떡해? 맞아! 이게 다 쓰레기잖아! 뭐? 괜찮아! 괜찮아! 와와! 그만 둬! 종이컵지기는 그만! 이제 그만! 그만둬! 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 뭐? 그냥 버리면 되지 뭐! 그만 둬! 그만 둬! 정자히 쓸 만큼만! 너무 많이 쓰잖아! 그만 둬! 그만 둬! 쓰레기를 맡는 일은 이제! 이제 그만! 그만 둬! 그만 둬! 그만 둬! 그만 둬! 그만 둬! 그만 둬! 왜 저렇게 화를 내는 거야? 쓰레기가 생기면 버리면 되는 거지! 쓰레기가 많이 나온다고 지구가 방화나? 개! 마녀! 엄마야, 깜짝이야 너처럼 쓸데없는 쓰레기들을 자꾸 만들면 지구가 망한다고 말도 안 돼 만약에 너처럼 그렇게 쓸데없는 쓰레기를 많이 만들면 말이지 이게 대체 이게 무슨 냄새야? 아우, 냄새! 으아? 아우, 아우! 너 마스크 안 쓰고 뭐해? 아우, 아우! 대체 이게 무슨 냄새야? 무슨 냄새지? 쓰레기 냄새지? 지금 우리 사르르 마을이 온통 쓰레기를 덮였잖아 에? 뭐어? 아우, 왜? 아우, 왜겐? 니가 쓰레기를 많이 버렸으니까 그렇지? 그렇지! 응, 뭐어? 아우, 그럼 이게 다 나 때문이라는 거야? 대단하자! 으아! 맙소사! 아우, 그럼 밖에 나가서 놀지도 못해? 대단하자! 아우, 아우! 아우, 싫어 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 난 밖에서 놀고 싶다고 어? 그러니까 휴지 많이 쓰지 말라고 했잖아 야, 일회용품도 많이 쓰지 말라고 했고 했고 아우, 몰라 몰라 나 싫어 싫어 아우, 어떡해 방금 밖에 못 나가니까 그런 줄 알아 싫어 싫어 나 밖에 나가서 놀거란 말이야 쓰레기 쓰레기 싫어 얘들아 나 좀 살려줘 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 생각만 해도 너무 끔찍해 이제 쓰레기를 왜 줄여야 하는지 알겠어? 알겠어 요지는 필요한 만큼만 쓰기 기억해요 잊지 말아요 일회용 컵도 필요한 만큼만 쓰기 기억해요 잊지 말아요 무엇이든 필요한 만큼만 쓰기 기억해요 잊지 말아요